তোরা যে এক্কান বিয়া শাদি গরস, এডে এনগরি ক্লাবর মাইজ্যে লইদ্দে হঅর ফিন্দি ফিন্দি নাচস দে কিল্লাই? এইনরে জালি ইন ইয়া বউ হউ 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 হউ। সালাতুন ইয়া। আঁরার যুগত আঁরা উস্তাদ দেইলে ডরে মরি গেই। এই যুগর ফোয়া উস্তাদ মারের দে নে। তোঁয়ারা বড় ভালা ফোয়া জনম দদ্দে। শরম ন লাগে না? শরম হায়া আনো না। মাঝেদি গুরা গরি এক্কান মসলা হই, দরকার আছে। বেঙ্গুরো চিনো নে ইন্দি বেঙ্গুরো? আল্লামা ফুরকান সাব, নঈমী সাব হুজুর উস্তাদ। তে ইবে বুখারী মুসলিম ফরাইতো। স্বর্ণ মেডেল লই ফাশ গইজ্যে ইবে, স্বর্ণ মেডেল। তে ইবে আবুল ফসিহ, আরবি হতা বেশি শুদ্ধ গরি হইতো। তে ইবে যিত বইস্তো, সারি তলে ইন্ন বইস্তো। ইবারে স্পেশাল এক্কান চেয়ার টেবিল দিতো অফিসত। ঘন্টা গরি আইয়েরে বল ফেলে খাইতো দে কি জানো নি? উগ্গো ফিঁয়াজু। ফিঁয়াজুর বড় ওশ। তো ফিঁয়াজু খার। সাদি, মাইয়াফোয়া উগ্গো, ফোয়া হোলত লইয়েরে, এক ফাটি আইস্যে, মরদফোয়া উগ্গো, এক ফাটি লই আইস্যে। হদ্দে হুজুর, আঁরা বেঙ্গুরুত্তুন আইস্যি দে। না, হদ্দে বা, অনরা হত্তুন আইস্যো? মইশখালী ভাষা, হুজুরর বাড়ি তো মইশখালী গরুকাড়া। কুতুবজোম হয় ইয়ানরে। অতু, অনরা হত্তুন আইস্যো? হদ্দে হুজুর, আঁরা বেঙ্গুরুত্তুন আইস্যি। ওমা, এডে বেং বিয়াগ্গুন গুরা নে? বিনসে গর দে হত। আরে মুহাক্কিক আলেম। তো কেল্লা আইস্যো? হদ্দে হুজুর, এই ফোয়াউবার 3 বছর বয়স অইয়ে। এই মাইয়াফোয়াউবার জামাইয়ে ছাড়ি দিয়ে। তা আঁরা ফতোয়াল্লা আইস্যি দে হুজুর। হুজুরে হত চোখ কাড়ি থাকি, হত আল্লার অলি। হদ্দে বা, মাইয়াফোয়ার বাফত্তু ফইসা কড়ি কেন আছে? হদ্দে হুজুর, কোটি কোটি টিঁয়ার মানুষ। ফোয়ার বাফত্তে? হদ্দে ইবা কোটি কোটি টিঁয়ার মানুষ। হদ্দে নে, হদ্দে। আইচ্ছা, তুই বিয়ার সময় কেন কেন গরিবি? হদ্দে হুজুর, 7 দিন ভর উডান ডাঁড়া তল ফেলাই দিয়ে দে নাচাই দি। বেং ফাড়ি নাচাই দি 7 দিন ভর। তো বিয়ার হদিন আগে, হদিন ফরে? হদ্দে হুজুর, বিয়ার আগে 3 দিন, বিয়ার ফরে 4 দিন। উদা নাচাই দি, উদা নাচাই দি, উডান ডাঁড়া তল ফেলাই দি। হুজুরে হদ্দে, আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? হদ্দে হুজুর। হদ্দে বিয়া তো ন অয়, তালাক হত্তু অইবো? বিয়া তো ন অইবো, তালাক হত্তুন অইবো? তালাক অইবেলে বিয়া ন ফরিবো না? হদিন জেনা অইয়ে দেরি। 3 বছর, 4 বছর জেনা অইয়ে। তুই যদি কেন অইবো? হদ্দে কেন অইবো? তোরা হাজুর লই আইয়ো গই। আঁই সুন্দর গরি উজু কালাম বানো, আঁই নতুন গরি আকদ ফরাই দি। হারন ইউন একে অফররে বিয়া দেওয়ানো জায়েজ নাই। উগ্গুয়ার লগে জেনা গরি ফেলাইয়ে দে, অইন্য জনরে বিয়া দেওয়ানো জায়েজ নাই। আঁই ইউনরে নতুন গরি আকদ ফরাই দিম। রাজি আছো না? হদ্দে হুজুর আছি। তো এই ফোয়া, হদ্দে ইবারে আঁই 6 মাস গর্ভবতী ফাইতাম, তইলে এহন বলতে ওয়ালাদুল ফেরাশ হইতাম, ইবা এহন বলতে এই, মানি বৈধ ফোয়া হইতাম, ইবা এহন, ইবা অবৈধ সন্তান। ইন বুঝো নি? একবারে আকদ এক্কান এক সাপ্তা আগে দি, মসজিদত, খানাকাত, দরগাত, তারপরে এক সাপ্তা ফরে, এই রাইত 3টা ফইয্যন্ত ক্লাবর মাঝে মাইয়াফোয়া মরদফোয়া ধাক্কা হঅ দে, গিট্টা দি দি, অলইদ্দা হঅর, অলইদ্দা ফোশাক, ফোয়া অলে মাইয়াফোয়ার ফোশাক ফিন্দি, ইন্দি, ইন্দি এক্কান দে আসলে। দেখতে হডিল্লা লাগে, বিশ্রী হডিল্লা লাগে। ওডা মুসলমানর ফইজ দে, মুসলমানর কাফের অলরে অনুসরণ অনুকরণ গরস। তোরাত্তুন ভালা ফোয়া হত্তুন অইবো? এতাল্লাই ভালা ফোয়ার চেহারা দেইক্তা ন। ভালা ফোয়ার চেহারা আর বদ দেইক্তা ন। হ্যাঁ, ইল্লা মাশাআল্লাহ। কেউ যদি এই ফিদ্দরি সুন্দর গরি শরীয়ত মজিম আকদ দি, শরীয়ত মজিম চইল্লো, আল্লার ফজলে তোঁয়াত্তুন নেককার, ফরেজগার, এন ভালা ফোয়া অইবো দে, হইলজা ঠান্ডা গরি ফেলাইবো, দেইলে চোখ জুড়াই ফেলাইবো, গুষ্টির ঐতিহ্য রক্ষা গরি ফেলাইবো। তোঁয়ারারে দিলেও দঅ গই, ন দিলেও নাই। এহন ইন গরিবার টাইম আর নাই, 43 বছর ওয়াজ গইল্লাম। এহন আর টাইম নাই, শরীল ন জরের। তবে শিক্ষা দি যাইদ্দে, জীবনত বিয়া শাদিরে ফবিত্র রাইক্যো, অফবিত্র ন গইজ্জো। কিছু হাসি খুশি গইত্তো মনে হইলে আকদর আগে গরি ফেলিয়ো। আকদর আগে কিছু হাসি খুশি বৈধ দিয়ে শরীয়তে। আকদর ফরে আর ন। ইন ইমাম অলে মসজিদত গম গরি হইবেন খোয়াইশ গরি। হতুন হদে সরি যাইবো গই। সালাতুন ইয়া। ওয়াইন কি দিয়ো দে? চা দঅ না খোয়াইশ গরি। আঁরার হষ্ট নে হনো? রং চা দঅ, নয় দুধ চা দঅ, কান দঅ না। এবার আঁর ওয়াইজত আই ফিরি আই। এই মাঝে মইধ্যে ফোয়ালর যন্ত্রণা উডিলে, আঁত্তে হতা ইয়ান হঅন ফরে দে। এই যুগর ফোয়াক্কান এডিল্যা মানর। অবুক, অবুক আশ্চর্য। সালাতুন ইয়া। উস্তাদ অল এডে যারা আছে, বুঝলে, ক্লাসত হনো শান্তি ফাইনি। ছঅল চরানর ডইল্যা ওই মাথা যাইলে ইন্দি উজোর গরে, এই মাথা আইলে উন্দি উজোর গরে। আগে দে খোদা, খোদা, সরিয়ান এক্কা শেষ গরি দেছো না। আগামী 31শে ডিসেম্বর যাইয়ুম গই। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে। কি ফোয়া ফরাইতো? আইজকাইল্যা ফোয়া ফরাইলে মুলই ইবা বেহেস্ত যাইবো দে ন। আঁই বেহেস্ত যাইবার নিয়তে ন ফরাই, এহন দি তোরারে ফরাইদ্দি, সরকারত্তুন হত্তা টিঁয়া খাইদ্দি। আইয়ুন, আঁই কি হইরুন? একটা ফোয়ায় ফন্না ন ফরে, ইস্কুলিয়া ফোয়া, মাদ্রাসা ফোয়া। মাইয়াফোয়া যিন যায়, মাদ্রাসা তক, ইস্কুল তক, ভালা লেখাফরা। রেজাল্টর মইধ্যে তারা মরদফোয়াত্তুন আগদি। ইনে, হনে কি আর ঘরর মইধ্যে যদি ওয়াইফাই থাকে, ইতা চাইরোদি বই বই তো গুত্তন দে, গুত্তন দে, গুত্তন দে। এখান ডট চোখ তো খাই ফেলাইবো, খাই ফেলাইবো, গুরা খালে আঁধা অই থাইবো দে, বউয়ে লাইত্তে বিউনুরে। চোখ খাই ফেলাইবো ইউনে। আজিয়েত্তুন এক সপ্তাহ আগে ফইয্যন্ত আঁরো গির্জার গাছ অলে, বাঁশ অলে, আঁরো গির্জার কঙ্কর ফাত্তর অলে, মনুষ্যর কণ্ঠ দিয়েরে হাঁদের উগ্গা শব্দ, I Hussain, I Hussain, I Hussain, I Hussain. এভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আল্লাহ হনোদিন গাছে বাঁশে ন হাঁদিল, আল্লাহ হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনল্লা হাঁদের দে, অ খোদা, ইবা হন বর খোয়াইল্যা হুসাইন, ইবারে গর্ভ ধারণ গইজ্যে দে, ইবা হন বর খোয়াইল্যা মা, ইবারে জন্ম দিয়ে দে, ইবা হন বর খোয়াইল্যা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে, ইবা হন বর খোয়াইল্যা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এক নজর চাইয়ুম আঁই। আজিয়া দেখি দে, হঠাৎ গরি আঁরো গির্জার হাঁদানি বন্ধ অই গিয়ে। তার মানে যে হুসাইনল্লা তারা হাইন্দে, ইবা বরাবর আঁরো গির্জার পাশে আই গিয়ে। এতল্লাই সারা জিন্দেগির হামাই বেগ্গুন দি ফেলাই। এহন এই রাইতভর আঁই ইবারে মহব্বত গরি চাইয়ুম। তহন গোসল মিক্কা এক্কান জাগাত রাইক্যি। রাখিয়েরে একবারে গোসল গাসল গরি আতর গোলাপ লাগাই, একবারে নোয়াজ ফরে দে এডিল্যা গরিয়েরে চাই রই। চাই দে বাড্ডো দি, হাঁদের দে উগ্গা দুয়া মাইয়াফোয়া ন। 1000 মাইয়াফোয়া অইবো, 1000 মাইয়াফোয়ার কণ্ঠ। হাঁদের দে, বড় বেশি বেশি হাঁদের। ফুল্লে ফুত, অ হোসাইন হই হই হাঁদের দে। এনে হানতে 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 ইন গির্জার ভিতরে যেত্তে গলি গেল গই। দেখের দে এডে হনো মানুষ নাই, জন নাই। হাঁদের দে এগুন বেগ্গুন গুরু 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 ফক্কি, ফক্কি অল বেগ্গুন মাইয়াফোয়ার কণ্ঠ দিয়েরে হাঁদের। আর উগ্গা ডঁর মিক্কা ফক্কি আইয়েরে ইমাম হোসাইনর চেহারারে বেড়াই ধরিয়েরে উগরে হাঁদি উঠে, ফুল্লে ফুত, অ হোসাইন, আঁই চোখ দুনো হানি রই যা না, হন আছি একবার চোখ খুলি চঅ না, অ ফুত তোঁয়ার হইলজার টুরা মা ফাতেমা আছি দে। একবার চোখ দুনো খুলি চঅ। তোঁয়ার মা খাতুনে জন্নত ফাতেমা আছি দে ফুত। অ ফুত তুঁই আঁরার চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নূর নবীর চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নানা জানরে আজিয়া নানা জানর দ্বীনরে জিন্দা গরি দিয়ো, ইসলামরে জিন্দা গরি দিয়ো, কিয়ামত পর্যন্ত ইমানদারর কলবত আঘাত গরি দিয়ো। তোঁয়ার হতা হইলে ইমানদার বেড়া বেড়া হাঁদিবো। অ ফুত, তুঁই এড়িল্লা মকবুলে আম, সমস্ত ইমানদারর হাছে তুঁই কবুল অই গিয়ো, বড় গরি হঅ সুবহানাল্লাহ। আজ 1400 বছর হাইন্দে মানুষ, কিয়ামতর ফজর পর্যন্ত এড়িল্লা ইমাম হোসাইনল্লা হাঁদিবো। ইমাম হোসাইন মকবুলে আম, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, আঁই আজিয়া আইস্যি দে ন, আঁই গতকাইল্যা আইস্যিলাম ময়দানে কারবালা, যেডে তুঁই ঘোড়ার ফিডরত্তুন ফরিলে দুখ ফাইবা দে। অ ফুত, জাগা ইয়ান গম গরি ফরিষ্কার গইজ্জি দে আঁই খাতুনে জন্নতে। আঁর ফুতে দুখ ফাইবো দে। আজিয়া তোঁয়ারে পাদুরি সাজাইয়েরে গির্জার ভিতর রাইক্যি দে। আঁর রুহ টানের দে। আঁই গির্জার ভিতর আই গেইয়ি দে আঁর হইলজার টুরা ফুতরে চাইবার লাই। বড় গরি হঅ সুবহানাল্লাহ। এক্কিনি গরি চোখ দুনো খুলো। আম্মা জানরে এক নজর চঅ। লেদা ফোয়ার ডইল্যা বেট্টা অই ফরি রইয়ে। চোখ ন খুলের। ঠোঁডে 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 ফক্কি উনে চুম দি দিয়েরে যারগই। সুবহানাল্লাহ। এ দল বাইর অনর দেরি নাই। আরেক দল আইস্যে দে ফুরুষর কণ্ঠ দি হাঁদি হাঁদি। এনে গলই 1000-র উঅরে অইবো। এগুনে আস্তে গরি উগ্গুয়া চেহারা বেড়াই বেড়াই ধরি হদ্দে, ও হুসাইন, চোখ দুনো কিল্লা হানি রইয়্যো দে, হন আইস্যি একবার ন চাইবা না, তোঁয়ার বড় ভাই ইমাম হাসান আইস্যি দে। অ ভাইজান, তুঁই এত বড় ধৈর্যর ফাআর কেনে হঅ? এতাইন সবর কেনে গরি তাইল্লান? তোঁয়ার চোগর সামনে বুগর ভুতরে আলী আসগর শহীদ, তোঁয়ার সামনে আলী আকবর শহীদ, তোঁয়ার সামনে কাসেম শহীদ, তোঁয়ার সামনে মুহাম্মদ বিন জয়নব শহীদ, তোঁয়ার সামনে মুহিব্বানে আওলাদে রসুল বেগ্গুন শহীদ। তারফরও তুঁই কেনে ইমানর উঅরে অটল? 1 মিনিটর লাই ফিছা ন যঅ, এজিদরে মানি লই ন ফারো। ভাইরে, হালি কিয়ামতর মাঢত আর হনো কিছু ফরিচয় দিতাম ন। এক্কান জিনিস ফরিচয় দিম দে, আল্লাহ, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। সুবহানাল্লাহ। আওলাদ অলে ফখর গরের ইবারে লইয়েরে। একবার চোখ দুনো খুলো, ন খুলের। চুম দি, আদর গরি, ননাই গরি যারগই। এনে আরেক দল গলইয়ে দে, তাও ফুরুষর কণ্ঠ। ইবা আইয়েরে আজা গরি বেড়াই ধরি, ঠোঁট বেড়াই চুম দি, হাঁদি উডি ডাক দি, ফুল্লে ফুত, ইমামে হুসাইন, চোখ হানি ন থাইক্কো, হন আইস্যি চঅ না, তোঁয়ার আব্বাজান মৌলা আলী শেরে খোদা আইস্যি দে। অ ফুত, তোঁয়ার মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাইজান মদিনা শরীফত্তুন আইস্যে, আঁই মদিনা শরীফত্তুন ন আই, আঁরে 1 বছর আগে আঁর খোদায় আনিয়েরে এই নজফর জবিনর ভুতর শোয়াই দিয়ে দে, তোঁয়ারা ফুজি লইয়েরে আইলে এডে অকাতরে শহীদ অইবা দে, শহীদ বেগ্গুনরে আঁই বুগত লইবার লাই আল্লায় আঁরে আনি শোয়াই রাইক্যে। অ ফুত, ওসমান জিন্নুরাইন মদিনা শরীফ, ফারুক আজম মদিনা শরীফ, সৈয়দনা আবু বকর সিদ্দিক মদিনা শরীফ। কিন্তু আঁই মওলা আলী শেরে খোদা নজফর জমিন। আঁর লাই মদিনা শরীফর মেডিত্তে ন, আঁর হইলজার টুরা হুসাইন, আঁর হইলজার টুরা হুসাইনর আওলাদ অল, ইন আঁর বুকুত দিয়ে দে খোদায়, এতাল্লাই আঁরে শোয়াই ফেলাইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, এক্কানা গরি চোখ খুলো, আব্বাজানরে চঅ, চঅ একবার। চোখ ন খোলে, বেট্টা অই ফরি রইয়ে। বউত কতক্ষণ কান্নাকাটি গইল্লো। সোয়াক গরি মওলা আলী শেরে খোদা বাইর অই গেল। এবার ফজরর আজানর টাইমর, এত মাথা মাথা তো ফোয়াইনর মাঝে উগ্গা বুড়া মানুষ বই ন ফারে। এত বড়। এডে হনো হানাও নাই, ফিনাও নাই, চাও নাই, বিস্কুটও নাই, বিড়িও নাই, সলইও নাই। শুধুমাত্র নুরুন্নবীর আওলাদর প্রেমর মাঝে যে অনরা বইস্যন, ইয়ানর জজা এক্কান শুধু, দুনিয়াত্তুন বেঈমান অইয়েরে যাইতাম ন, لا يخرج من الدنيا إلا بالإيمان। এই প্রত্যেকে অন্তরর মহব্বত লই যদি আওলাদে রসুলরে ভালোবাসে, আল্লাহর রহমতে তারা দুনিয়াত্তুন যাইতে বলে ঈমান লইয়েরে যাইবো, ঈমানর গ্যারান্টি আছে, বড় গরি হঅ সুবহানাল্লাহ। ঈমান লইয়েরে যাইতে। সুন্নি দেই, নুরুন্নবীর আওলাদরে ভালোবাসন দেই। হদ্দুর দূরত্তুন দূরত্তুন আঁডি গাড়ি ভাড়া দি এডে আইয়েরে মাহফিলত বই রইয়্যন সেট্টা ফারি। হত সম্মানী মানুষ ঘরর মধ্যে সোফাত বইয়্যন। এডে আইয়েরে সেট্টা ফারি মেডিত বইস্যন। এই ধরনর ভক্তি, এখলাস, মহব্বত, ভালোবাসা আঁর নুরুন্নবীর হকত আল্লায় কবুল গরুক। এন্তেজামিয়া কমিটি যেতুকুন টাকা পয়সা খরচা গইজ্জে, আল্লাহ তারার টাকা পয়সার ভিতরে অফুরন্ত বরকত দান গরুক। আজিয়ার এই নুরানি ইমানি মাহফিল উভয় জগতত আল্লাহ আঁরার লাই নাজাতর উসিলা গরি দক। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবার লাই তৌফিক দান গরুক। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু এবং আওলাদ অল বেক্কুনরে শহীদ গরি দনর ফরেও দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, আল্লাহ, নবীর আওলাদর শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইয়ে। নাউজুবিল্লাহ। ঘোড়া দৌড়াইয়ে দে লাশর উদ্দি। তারা ইচ্ছে মতো নবীর আওলাদরে বেইজ্জত গইল্লো, ইচ্ছে মতো জুলুম গইল্লো। এর ফরেও তারা হুজুরর আওলাদর নুরানি সর মোবারক লইয়েরে নেজার উঅর গাঁথি গাঁথি, বল্লমর উঅর গাঁথি গাঁথি তারা লইয়েরে তারা বিরাট মিছিল সহকারে স্লোগান দি দিয়েরে দামেস্কত যারগই দি এজিদত্তুন মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবার লাই। বড় গরি হঅ নাউজুবিল্লাহ। হত বড় জালেম অল দেইক্কন নি? যাইবার সমত হদ্দুর গেইয়্যে, এক বুড়ো মানুষ, জলিলুল কদর সাহাবা, নুরুন্নবীর সাহাবা বুলি হঅর ইবারে, বয়স 95 বছর অইবো। ইবা নামাজ ফরিয়েরে শুইতে গেইয়্যে যে, এ ফথর মধ্যে বিকট আওয়াজ উনদ্দে, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। নাউজুবিল্লাহ ন হইবা? এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। এজিদি সৈন্য অলে স্লোগান দেদ্দে। এই এজিদর ইন্দি যেতুকুন এই রক্ত প্রবাহিত অইয়েরে আজিয়া 1400 বছর ফরেও এজিদর ফক্কে স্লোগান দইন্যে বাইরে গেইয়্যে। অইয়্যে না? পীর সাব বলে, পীর সাব। বাড়ি অইয়্যে দে বরিশাল। বরিশাল্লা হডে হনো জানে, সরমনাই হয়, সরমনাই। আঁই বরিশাল্লা? আঁই নাম দি দে সর্বদাই। এ সর্বদাইর ফীর, ইতার নাম বলে ফজইল্যা। ইতা হদ্দে, এজিদ 100 রাকাত নামাজ পড়তেন। এজিদ আমিরুল মুমিনিন ছিলেন। ডঁর গরি হইবেন, নাউজুবিল্লাহ। এজিদ হাফেজে কোরআন ছিলেন। এজিদ তাহাজ্জুদ গুজার ছিলেন। এজিদের গুণের কোনো অভাব ছিল না। আচ্ছা, ফীরে যদি ইন হয়, মুরিদ অলে ন হইবো? চট্টগ্রামত যদি হনো উগ্গো ফীর এডিল্যা হইয়ে দে, চট্টগ্রামবাসী ইতারে মারি ফেলাইবো। ইনি ইক্কো যে ইসলাম ন আইয়্যে। এতাল্লাই ইতারা ইন হইয়েরে জারিত্তে না। ইতে উগ্গো হাফিজুর রহমান কুয়াকাটা বলে, কুয়াকাটা। মেট্টেল্লে রে। ইতে হদ্দে, কারবালার প্রান্তরে যতগুলি ঘটনা ঘটছেন, কোনো ঘটনাতে এজিদ সম্পৃক্ত ছিল না। অথচ আকাবেরে আহলে সুন্নত অলে যারা ইতিহাস লেইক্কে, আকাবেরে আহলে সুন্নত, ইতারা এজিদি সৈন্য তো বেগ্গুনরে দায়ী গইজ্জে, তবে ফাঁচজনরে বেশি দায়ী গইজ্জে। ফাঁচজনরে বেশি দায়ী গইজ্জে দে, এর মধ্যে 1 নম্বর অইয়ে দে এজিদ। খেয়াল রাইক্কো, 2 নম্বর উবাইদুল্লাহ বিন জিয়াদ, 3 নম্বর আমর বিন সাদ, 4 নম্বর শিমর বিন জিলজাউশন, 5 নম্বর খৌলি বিন এজিদ। এই ফাঁচজনরে বেশাবেশি দায়ী গইজ্জে। তইলে 1 নম্বর যেডে এজিদ, এডে ইনিয়া এজিদরে বাঁচাইবাল্লাই তৈয়ার অইয়ে। অরা দুজন অইনে বইস্যুন, হষ্ট ফাইবেন। অর বাড়িত বইস্যি তো ফোয়া হালে সেট্টা বাড়ি, এডিল্যা গরি বইয়ো। খানিক্ষণ এক্কে এক্কে গজ্জাইলে আতে ফেট ফরত দে, বিশ্বাস গরন। এতাল্লাই সেট্টা বাড়ি বইয়ো। হনো অসুবিধা অইতো ন। এবার আইয়ো না কি হই? এই সর মোবারক ইন লইয়েরে যেত্তে যারগই, তো বুড়ো মানুষ ইবা ঘরত্তুন নেইলি ঘাডর আগাত আইস্যে। অভাব দেখেদ্দে, 20-22 হাজার সৈন্য, বেগ্গুনর শরীরে রক্ত, আগাগোড়া রক্ত ভিজি গেইয়ে দে। 3 দিন ফইজ্জন্ত আসমানত্তুন রক্তর বৃষ্টি ফইজ্জে যে, এজিদি সৈন্য বেগ্গুন ভিজি গেইয়ে দে, রক্ত। এডে নেজার উঅর, বল্লমর উঅর, কিছু সর মোবারক লইয়েরে এজিদর পক্ষে স্লোগান দি দি যারগই। তই ইবা আতিক্কে দুনো চকুর ফানি ফেলাই হদ্দে, আল্লাহ, আল্লাহ, 61 হিজরিত এই ঘটনা ঘটিবো দে, ইন সৈয়দুর রাবি হযরতে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু জানে। আল্লাহর ওলি অলে এলমে গায়েব জানে। এতাল্লাই মসল্লাত বই বই হাইন্দো দে, খুদারে, তোর নবীর আওলাদ অলর গলার উদ্দি খঞ্জর চালাইবো দে, তোর নবীর আওলাদ অলরে ফানি বন্দি গরিয়েরে মারি ফেলাইবো দে, তোর নবীর আওলাদ অলর শরীর উদ্দি হাজার হাজার ঘোড়া দুঁরাইবো দে। আল্লাহ, এগিন আঁই চোগে কেনে বরদাস্ত গইজ্জুম হ। আল্লাহ, আঁই বুড়ো অই গিয়ি গই, আঁত্তে আর বল হল কিছু নাই। আল্লাহ, তুই আঁরে 59 হিজরিত এক্কানা মউত্তান দি ফেলাইলি। আল্লাহ, আঁই এ ঘটনা চোগে দেইখতাম ন। আল্লাহ, তুই 2 বছর আগে আঁরে মউত্তান দি ফেলা। বড় গরি হ, সুবহানাল্লাহ। আল্লাহ, তুই আঁরে মউত দান গরি দে। মউত তোয়াইয়ে দে, নুরুন নবীর আওলাদর প্রেমত মউত তোয়াইয়ে দে। সাইয়েদনা আবু হুরায়রা, যেবা বেগ্গুনত্তুন বেশি হাদিস রেওয়ায়েত গইজ্জে। বড় গরি হ, সুবহানাল্লাহ। আহুদা, এই ঘটনা ইয়েন এন হই, তেই ফিছে ফিছে যার। হদ্দে ইন বেগ্গুন আওলাদে রসুল, ইন বেগ্গুন খাতুনে জন্নতর ফুল, বাগানর ফুল। আঁই এই ফোয়াইন লড়াইতে হইদ্দে। আঁই ফিছে যগ্গই। বুড়া বুড়িয়ে লাগি দিয়ুম। ফোয়ায় মাতিলে আঁই ওয়াজ গরি মজা ফাইয়ুম না। খেয়াল গইজ্জন? আঁর ওয়াজ ইন সিটাইঙ্গে দে, সিটাইঙ্গে মাইনষে ভালোবাসে। বারর গুনে ন বুঝে, তারফরও আগর ইউন ইতায়। কিচ্ছু ন বুঝে সিটাইঙ্গে কথা। আর আঁইও সিটাঙর বাদ দিবো যেবেলে রাজি ন। ইয়ান বারোলিয়ার দেশ, এডে সুন্নি বেশি, এডে মজাও বেশি। বারে এডে হনো মজা নাই উদো। আইয়ো না, কি হইতাম চাইরুন। চাই যে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর হতার উঅর ভিত্তি গরি হযরত যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই আর ঘরত যাইতাম ন। আঁই আর বউফোয়ার চেহারা চাইতাম ন। ভিডা বাড়ির মহব্বত রাইখতাম ন। আঁই আওলাদে রসুলর প্রেমর মইধ্যে বাইরে যাইয়ুম গই। বাস যদি মউত অয়, তইলে ইতারার লয় আঁর লয় হাশর নশর অইবো। এক্ষুনি পরকালরে কেনগরি ভালোবাসের। যাতে যাতে হদ্দুর গেইয়্যে, তেইত্তে মনে মনে খেয়াল অইল দে, হা, আঁই মনে গইজ্জিলাম দে, পৃথিবীর জমিনর মইধ্যে বড় আশ্চর্য ঘটনা অইয়্যে দে, আসহাবে কাহাফর ঘটনা। কিল্লাই? আসহাবে কাহাফ, ইতারা 350 বছর গাতর ভুতর ফরি আছিল। 300 বছর, 350 বছর বাদে, বাদি বাজার সাজার গইত্তো আইস্যে। আবার মাইনষে বেশি আলোচনা সমালোচনা গরের। ইতারা গাতর ভুতর গেইয়্যে। অদে অদে আল্লায় গাতর মুখ ইয়ান নাড়ে দিয়ে। তে ইতারা দে 350 বছর ঘুমত আছিল। ইতারার ফোশাকত খঅরর মইধ্যে উইয়ে ন খায়, শরীলত দাগ ন লাগে। তো আঁই আশ্চর্য অইলাম দে, 350 বছর কেনে এক্কই শোয়াত থাইত্তারে। ইয়ান এই বড় আশ্চর্য ঘটনা। এন হদ্দে মনে মনে, এন হদ্দে মনে মনে। তো উগ্গা আয়াত ফরের দে, أنا أصحاب الكهف والرقيم। এদ্দুর ফইজ্জন্ত হইয়্যে দে, ওয়ারে ওয়ারে ওই মেজার উঅর থাইয়েরে, বাবলি খাড়া চুলওয়ালা, চেহারা জাফাই গেইয়্যে দে, মেডি অদ্দে রক্ত মিয়ে গেইয়্যে দে, গর্দন শরীফর ইন্দি রক্তর তানা বই রইয়্যে দে, ইবে হদ্দে ঠুঁট দুনুয়া খুলি, ও আঁর নানার বুড়ো সাহাবা, অনে যিয়ান মনে মনে ভাইবতা লাইগ্গুন যে আসহাবে কাহাফর ঘটনা আশ্চর্য নয়, ন, আঁর ঘটনা ইয়ান বড় আশ্চর্য। كانوا من آياتنا عجبا। আরো হত বছর আগে কোরআন শরীফর আয়াত আইস্যে, আজিয়া আয়াত ইবে প্র্যাকটিক্যাল ইমাম হুসাইনর লয় মিলি গেইয়্যে। ন, ন, كانوا من آياتنا عجبا। ঘটনা আঁরগান বড় আশ্চর্য। কিয়া? আসহাবে কাহাফর কণ্ঠনালী ন হাডে। অক্ষত আছে। আর আঁর কণ্ঠনালী হাডি ফেলাইয়্যে। সর মোবারক ধড়ত্তুন আলিদা গরি ফেলাইয়্যে। আর এহনো ফইজ্জন্ত আঁই নেজার উঅর থাইয়েরে, পোশাক অক্কল বেগ্গিন দিয়েরে, সহি শুদ্ধ ভাবে আল্লার কোরআন তেলাওয়াত গরি। আঁরগান অইয়্যে দে বড় আশ্চর্য ঘটনা। চিন্তা গরো নি? কণ্ঠনালী হাডি ফেলাইয়্যে দে, কোরআন শরীফ তেলাওয়াত গরি। তহন সাইয়েদেনা যায়েদ ইবনে আরকমে হদ্দে, আঁই মনে গইজ্জিলাম দে, শহীদ অল জিন্দা ইয়ান এনে থিওরি কোরআন শরীফত আছে, কিন্তু শহীদ অল দে জিন্দা, তার প্র্যাকটিক্যাল দেখিলাম দে ইমাম হুসাইন। ইমাম হুসাইন প্র্যাকটিক্যাল। কিয়া ইবে আল্লার হতা হর, ইবে আল্লার কোরআন শরীফ তেলাওয়াত গরের। সুবহানাল্লাহ। তহন তে আরো মহব্বত বাড়ি গেল। ঠিক আছে? যেবেল্লা হতাবাত্তা শুরু অই গেইয়ে, ইবা লই যাইয়ুম বুঝি। আল্লাহ হড়ে হড়ে নে চায়। আঁই জানি দে, হালি আঁর নুরুন্নবী মকামে মাহমুদর বিচারপতি যেত্তে অইবো, এত্তে ট্রাইব্যুনাল গঠন গরিবো, ট্রাইব্যুনাল। এডে ফইল্যা বিচার ধরিবো দে এজিদরগান। এই এজিদর বিচার যেত্তে ধরিবো, তহন রাজসাক্ষী তোয়াইবো নবী, হুসাইনর পক্ষে রাজসাক্ষী তোয়াইবো। তহন আঁই আর খাড়াত থিয়াই এরকম দি, ইয়া রাসূলুল্লাহ, 95 বছর বয়সত আঁই এ চোখ দুনুয়াদি দেইক্যি, এজিদি অলে কেন কেন গরি জুলুম গইজ্যে ইমাম হুসাইনর উপর। দেইক্যো নি, ফরহালরে হতিন মহব্বত গরে। তহন তে যারগই, ফিছে ফিছে যারগই। আর হদ্দুর গেইয়্যে, তে আবার ডাক দিয়ে হোসাইনে। সৈয়দনা হোসাইনে ডাক দিয়ে হদ্দে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান ঘটনা হুনো। কি? أعجب قتلي وحملي। আরো বড় আশ্চর্য অইয়্যে দে, এজিদি অলে আঁরে কতল গরিয়েরে বহন গরি লই যেদ্দে, তারা আঁরে কতল গইজ্যে দে নিচে ফেলাইবার লাই, তারা আঁরে কতল গইজ্যে দে মেডির মাঝে রাই দিবার লাই, কিন্তু আল্লার হুকুম চঅ, আঁই এবং আঁর ফোয়াছা বেগ্গুন এহনো এজিদি সৈন্যর মাথার উদ্দি বহন গরি লই যেদ্দে। আঁই এহনো তারার মাথার উদ্দি, আঁরা নিচে দি ন। أعجب قتلي وحملي। বড় গরি হঅ, সুবহানাল্লাহ। ইবা জিন্দা না মরা? এডে ইমাম হোসাইন আছে। আঁরার চোগে ন দেখিলেও ইমাম হোসাইনর চোগে আঁরারে দেখে না ন দেখে? ইয়ান দুশমনে রসুল ওয়াহাবি অলে জীবনত বিশ্বাস গরিবো না। আচ্ছা, ইতারে হইবা যে, না বলে, ওডা তোত্তে হাঁদর মইধ্যে ফেরেস্তা দুয়া আছে না? যদি হয় আছে, হনোদিন ন দেখস? না। তো বিশ্বাস কা গইজ্যস? ন দেখস, ঠিক আছে, বিশ্বাস কা গইজ্যি? হদে হাদিস কোরআনত আছে। তুই ফেরেস্তা যদি হাঁদর উঅর থাকে দে ইয়ান বিশ্বাস গরস, তে নবী অল, অলি অল, ইতারা যে আঁরার মাঝে থাকে, ইয়ান কা বিশ্বাস ন গরস? ইনরে হনো বুঝাইলে অইতো ন। ইন অত বেক অইয়েরে আইস্যি। অত সময় কি অইস্যি? ইনরে জিন্দেগি ভর ঢাল ঢাকি দি মাজিলেও কিছু অইবো না। তারফরও ইনরে কিছু ন গেজাইলে আঁরার তো ইমানি খোরাক ন অয়। সালাতুন ইয়া। আইয়ুন। তহন একবার যাতে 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 রাইত প্রায় গভীর অইয়্যে। সাইডে এক কনিসা, কনিসা মানে গির্জা। গির্জার পাশে গিয়ে 20-50 জন মানুষ এই ট্রাঙ্ক রোডর মধ্যে ব্যারিকেড দিয়ে। ওবা, অনরা হড়ে যাইবেন? হড়ে যাইবেন? হয়তো হড়ে যাইয়ুম, তোঁয়ার হিসাব দঅন ফরিবো না, সাম্মে দিত্তুন সরো। নইলে দেইক্কো না, হতগুনরে হড়র তুলি লই, এডে তোঁয়ারার অবস্থা এরকম অইবো। নাউজুবিল্লাহ। গুন্ডা অল সবসময় গুন্ডা ভাষা হইতো। গুন্ডা অলত্তু ভালা ভাষা হনোদিন পাইতা ন। আর ভালা কথা যিনে হইত জানে, ইনে গুন্ডাই গরি ন জানে। তহন হয় দে, খামোখাই ইতারারে উয়ারে যদি হাড়িয়েরে নিতে গেছ, আঁরা খুশনসিব মনে গরির, আঁরার জিন্দেগি সুন্দর অইবো, আখেরাত সুন্দর অইবো। তবে যাইতে যাইতে না সাম্মুর মিক্কে বাধা আইবে, বউত কঠিন অইয়ে। হয় দে আঁরা মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবেল্লাই এজিদর আতত্তুন এই হাড়া হল্লা ইউন বেয়াগ্গুন লইয়েরে যাইরগই দে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। তক তক এখন। হদে বু, তইলে তো তোঁয়ারা হক নাহক ইয়ানল্লা হাইট্টো দে ন। তোঁয়ারা ফুরস্কার লোভী মানুষ, এ ফুরস্কারল্লা হাড়ো দে। কিল্লা হাড়ো দে? এ আরো রাঙ্গুনিয়ার মাঝে আড়িলে হাড়াহাড়ি শুরু অইয়ে। রোজা নাঙ্গুর ইয়ে। 5 কোটি দিলে ফেলাই দিয়ুম, 10 কোটি দিলে ফেলাই দিয়ুম। ফেলাই দে তো। আচ্ছা। হয়দে, ফুরস্কার যেত্তে তোঁয়ারা লও, আঁরা উগ্গা ফুরস্কার রাক্কি দি, বিরাট এমন এক গাট্টি গুলুসি টিঁয়া, এডে উগ্গা দুয়া টিঁয়া ন, 83,000, দুই গরিয়ে বই আনিত অইতো ন, গুলুসি টিঁয়া, 83,000 দিনার আছে, এইয়ুন বেগ্গুন তোঁয়ারারে দি ফেলাইয়ুম, বড় গরি হও সুবহানাল্লাহ। দি ফেলাইয়ুম, হঅ আনিয়েরে দি ফেলাইয়ুম। ফুরস্কার ইন আনি দি ফেলাইয়ুম। হদ্দে বা, তুঁই তো বড় ভালা মানুষ। ফুরস্কারগুন আগে ভাগে দি ফেলাইলা। তুঁই আঁরাত্তে কি চঅ বিনিময়? হদ্দে দিবা না? হঅ দিয়ুম। হদ্দে ওই যে বাবলি খাড়া চুলওয়ালা, রক্ত top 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 ফরদ্দে, মেশকো আম্বরত্তুন বেশি রক্তত্তুন খুশবু বাইর অদ্দে। ইবে ফজরর সূর্য উডন ফইয্যন্ত লাই আঁরে আমানত দিয়ো। সুবহানাল্লাহ। আচ্ছা, লই যও। তবে ওয়াদা বরাবর সূর্য উডিলে দি ফেলাইবে। তুঁই আর কিছু চঅ না? তুঁই বিশাল অঙ্ক ফুরস্কার দিয়ো, আর কিছু চঅ? হঅ দিবা না? হঅ দিয়ুম। হঅ তইলে এই মাইয়াফোয়া বেগ্গুনর মাঝখানে উগ্গা মরদফোয়া আছে অসুস্থ। ইবা রসুলর আওলাদ, ইবার নাম ইমাম জয়নুল আবেদিন, ইবারেও আঁরে আমানত দিয়ো। সুবহানাল্লাহ। দিয়ে। হদ্দে আর কি চঅ? হদ্দে আরেক্কান চাইয়ুম, দিবা না? হঅ দিয়ুম। হদ্দে যে সমস্ত মাইয়াফোয়াউনরে ফিচ্ছাতি বাঁধি বাঁধি লই আইস্যো, ইন আওলাদে রসুলর মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য ফইয্যন্ত ন দেখে। সুতরাং মাইয়াফোয়াউনরে তোঁয়ারা এইল্যা গরি বাইন্দো দে, আঁর হইলজা ছিরি যার, কেনে মাইয়াফোয়াউনরে এরি দিয়ো। ফজরত দরকার অইলে আবার বাঁধি ফেলাইয়ো, রাইত্তান আঁই আমানত রাইক্কুম। দিয়ে। হামরা এক্কানত লই যাই হদ্দে, অ মা, আঁই তো অতর্কিত খানা ফিনা দিত ন ফারি। অনরা এ ঘরগানত আরাম গরো। অনরার উয়ার উগ্গা ফুরুষ ফোয়া আছে, অনরার ফোয়া। ইবা ইমাম জয়নুল আবেদিন, ইবা অনরার মুহররম, ইবা অনরারে ফারা দিবো। এ ঘরগানত অনরা আমানত গরো, আমানত থাকো। আঁত্তে এক্কান এবাদত আছে, বুইজ্জো? আঁত্তে এক্কান এবাদত আছে, ইয়ান আঁরে গরিবার লাই দও। ইয়ান কি? জামত গরি, বড় গরি, বেশ গরি ফানি লইল। ইমাম হুসাইনর নুরানি সর মুবারকরে সুন্দর গরি ফুসি ফুসি, ফুসি ফুসি ধোয়াই ফেলার। ভালা গরি ধোয়াইয়েরে মেডি বেগ্গিন দূর গরি দের, রক্ত অদ্দে বালু মিয়াই দি বেগ্গিন দূর গরি দের, চুল মুবারক আঁচুরাই ফেলার, দাড়ি মুবারক আঁচুরাই ফেলার, এডেদি গর্দন শরীফত থানা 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 রক্ত বাইর অইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরি ফেলার। সুবহানাল্লাহ। সাদা এক্কান কাফনর হঅর লই সোনালি বর্তনর মইধ্যে আতর গোলাপ দিয়েরে রাখি দিল। সুবহানাল্লাহ। তে মাইয়াফোয়া হদ্দে, "ও বা পাদুরি, অনে তহন কলমা ন ফরো।" হদ্দে, তে অনে আঁর ভাইয়রে সারা জিন্দেগির হামাই বেক্কুন দিলেন। দিয়েরে আবার লইয়েরে এডিলে আদর গইত্তে লাইগ্গুন। ঘটনা কি? আর যারা কলমা ফইজ্জে, গালত দাড়ি রাইক্কে, মাথাত টুপি দিয়ে, অক্ত মজিম আজান একামত দিয়ে, ইতারা আঁর ভাইয়রে ফানি বন্দি গরি, আজি অকাতরে শহীদ গরি দিয়ে, আর তুঁই আঁর ভাইয়রে সাজাইতে লাইগ্গো। ঘটনা কি? বড় গরি হঅ সুবহানাল্লাহ। ভাই, আল্লাহ কবুল করুক। চাই যে, হদ্দে মা, আজিয়েত্তুন এক সপ্তাহ আগে ফইয্যন্ত আঁরো গির্জার গাছ অলে, বাঁশ অলে, আঁরো গির্জার কঙ্কর ফাত্তর অলে, মনুষ্যর কণ্ঠ দিয়েরে হাঁদেদ্দে উগ্গুয়া শব্দ। আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। এইভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আল্লাহ হনোদিন গাছে বাঁশে ন হাঁদিল, আল্লাহ হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনল্লাই হাঁদেদ্দে? অ খোদা, ইবা হন বর হোয়াইল্যা হুসাইন, ইবারে গর্ভ ধারণ গইজ্যে দে, ইবা হন বর হোয়াইল্যা মা, ইবারে জন্ম দিয়ে দে, ইবা হন বর হোয়াইল্যা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে, ইবা হন বর হোয়াইল্যা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এক নজর চাইয়ুম আঁই। আজিয়া দেখি দে, হঠাৎ গরি আরো গির্জার হাঁদানি বন্ধ অই গিয়ে। তার মানে যে হুসাইনল্লাই তারা হাইন্দে, ইবা বরাবর আরো গির্জার পাশে আই গিয়ে। এতাল্লাই সারা জিন্দেগির হামাই বেগ্গুন দি ফেলাই। এহন এই রাইতভর আঁই ইবারে মহব্বত গরি চাইয়ুম। তহন গোসল মিক্কা এক্কান জাগাত রাইক্যে। রাখিয়েরে একবারে গোসল গাসল গরি আতর গোলাপ লাগাই, একবারে নোয়াজ ফরে দে এডিল্যা গরিয়েরে চাই রইয়্যে। চাইদ্দে বাড্ডদি হাঁদেদ্দে উগ্গুয়া দুয়া মাইয়াফোয়া ন। 1000 মাইয়াফোয়া অইবো। 1000 মাইয়াফোয়ার কণ্ঠ। হাঁদেদ্দে, বড় বেশি বেশি হাঁদের। ফুল্লে ফুত, অ হুসাইন হই হই হাঁদেদ্দে। এনে হানতে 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 ইন গির্জার ভিতরে যেত্তে গলি গেল গই। দেখেদ্দে এডে হনো মানুষ নাই, জন নাই। হাঁদেদ্দে এগুন বেগ্গুন গুরু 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 ফক্কি, ফক্কি অল বেগ্গুন মাইয়াফোয়ার কণ্ঠ দিয়েরে হাঁদের। আর উগ্গুয়া ডঁর মিক্কা ফক্কি আইয়েরে ইমাম হুসাইনর চেহারারে বেড়াই ধরিয়েরে উগরে হাঁদি উঠে, ফুল্লে ফুত, অ হুসাইন, আঁই চোখ দুনো হাডি রইয়্যে না, হন আসি একবার চোখ খুলি চঅ না। অ ফুত, তোঁয়ার হইলজার টুরা মা ফাতেমা আসি দে। একবার চোখ দুনো খুলি চঅ। তোঁয়ার মা খাতুনে জন্নত ফাতেমা আসি দে ফুত। অ ফুত, তুঁই আঁরার চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নূর নবীর চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নানা জানরে আজিয়া নানা জানর দ্বীনরে জিন্দা গরি দিয়ো, ইসলামরে জিন্দা গরি দিয়ো, কিয়ামত পর্যন্ত ইমানদারর কলবত আঘাত গরি দিয়ো। তোঁয়ার হতা হইলে ইমানদার বেড়া বেড়া হাঁদিবো। অ ফুত, তুঁই এডিল্যা মকবুলে আম, সমস্ত ইমানদারর কাছে তুঁই কবুল অই গিয়ো, বড় গরি হঅ সুবহানাল্লাহ। আজিয়া 1400 বছর হাইন্দে মানুষ। কিয়ামতর ফজর পর্যন্ত এডিল্যা ইমাম হুসাইনল্লাই হাঁদিবো। ইমাম হুসাইন মকবুলে আম, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, আঁই আজিয়া আইস্যি দে ন, আঁই গতকাইল্যা আইস্যিলাম ময়দানে কারবালা, যেডে তুঁই ঘোড়ার ফিডেরত্তুন ফরিলে দুখ ফাইবা দে। অ ফুত, জাগা ইয়ান গম গরি ফরিষ্কার গইজ্যি দে আঁই খাতুনে জন্নতে। আঁর ফুতে দুখ ফাইবো দে। আজিয়া তোঁয়ারে পাদরি সাজাইয়েরে গির্জার ভিতর রাইক্যে দে। আঁর রুহ টানের দে। আঁই গির্জার ভিতর আই গেইয়ি দে আঁর হইলজার টুরা ফুতরে চাইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। এক্কিনি গরি চোখ দুনো খুলো। আম্মা জানরে এক নজর চঅ। আল্লাহ, দা ফট দিলে বেট্টা অই ফরি রইয়্যে। চোখ ন খুলের। ঠোঁডে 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 ফক্কি ইউন চুম দি দিয়েরে যার গই। সুবহানাল্লাহ। এ দল বাইর অনর দেরি নাই। আরেক দল আইস্যে দে ফুরুষর কণ্ঠ দি হাঁদি হাঁদি। এনে গলইয়্যে 1000-র উঅরে অইবো। এগুনে আস্তে গরি উগ্গুয়া চেহারা বেড়াই বেড়াই ধরি হদ্দে, ও হুসাইন, চোখ দুনো কিল্লাই হাডি রইয়্যো দে? হন আসি একবার ন চাইবা না? তোঁয়ার বড় ভাই ইমাম হাসান আসি দে। অ ভাইজান, তুঁই এত বড় ধৈর্যর ফাআর কেনে হঅ? এতাইন সবর কেনে গরি তাইল্লান? তোঁয়ার চোগর সামনে বুগর ভুতরে আলী আসগর শহীদ, তোঁয়ার সামনে আলী আকবর শহীদ, তোঁয়ার সামনে কাসেম শহীদ, তোঁয়ার সামনে মুহাম্মদ বিন জয়নব শহীদ, তোঁয়ার সামনে মুহিব্বানে আওলাদে রসুল বেগ্গুন শহীদ। তারফরও তুঁই কেনে ইমানর উঅরে অটল? 1 মিনিটর লাই ফিছে ন যও, এজিদরে মানি লই ন ফারো। ভাইরে, হালি কিয়ামতর মাঢত আর হনো কিছু ফরিচয় দিতাম ন। এক্কান জিনিস ফরিচয় দিম দে, আল্লাহ, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। সুবহানাল্লাহ। আওলাদ অলে ফখর গরের ইবারে লইয়েরে। একবার চোখ দুনুয়া খুলো, ন খুলের। চুম দি, আদর গরি, ননাই গরি যারগই। এনে আরেক দল গইল্যে দে, তাও ফুরুষর কণ্ঠ। ইবা আইয়েরে আজা গরি ইবারে ধরি ঠুঁট মারি চুম দি, হাঁদি উডি ডাক দি ফুল্লে ফুত, ইমামে হুসাইন, চোখ কাড়ি ন থাইক্কো, হন আইস্যি চঅ না, তোঁয়ার আব্বাজান মৌলা আলী শেরে খোদা আইস্যি দে। অ ফুত, তোঁয়ার মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাইজান মদিনা শরীফত্তুন আইস্যে, আঁই মদিনা শরীফত্তুন ন আই, আঁরে 1 বছর আগে আঁর খোদায় আনিয়েরে এই নজফর জমিনর ভিতর শোয়াই দিয়ে দে, তোঁয়ারা ফুজি লইয়েরে আইলে, এডে অকাতরে শহীদ অইবে দে, শহীদ বেগ্গুনরে আঁই বুকুত লইবাল্লাই আল্লায় আঁরে আনি শোয়াই রাইক্যে। অ ফুত, ওসমান জিন্নুরাইন মদিনা শরীফ, ফারুক আজম মদিনা শরীফ, সৈয়দনা আবু বকর সিদ্দিক মদিনা শরীফ। কিন্তু আঁই মৌলা আলী শেরে খোদা নজফর জমিন। আল্লায় মদিনা শরীফর মেডিত্তে ন, আঁর হইলজার টুরা হুসাইন, আঁর হইলজার টুরা হুসাইনর আওলাদ অল, ইন আঁর বুকুত দিয়ে দে খোদায়, এতাল্লাই আঁরে শোয়াই ফেলাইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, এক্কানা গরি চোখ খুলো, আব্বাজানরে চঅ, চঅ একবার। চোখ ন খোলে, বেট্টা অই ফরি রইয়ে। বউত হতক্ষণ কান্নাকাটি গইল্যো। সোয়াগ গরি মৌলা আলী শেরে খোদা বাইর অই গেল। এবার ফজরর আজানর টাইমর, এত মাতা মাতা তো ফোয়াইনর মাঝে উগ্গা বুড়া মানুষ বই ন ফারে। এত বড় ইন, এতাল্লাই আঁর ভাই অলরে হই দি, অ ভাই, মাইনষে এক্কান সাফাত দঅত ফরাইল, দোয়ান উদ্বোধন গইত্তে এক্কান সাফাত দঅত ফরাই। তোরা যেক্কান বিয়া শাদি গরস, এডে এনগরি ক্লাবর মাইজ্জে লইদ্দে হঅর ফিঁদি ফিঁদি নাচস দে কিল্লাই? এইন রেজা আলী ইন ইয়া বউ হউ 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 হউ। সালাতুন ইয়া। আঁরার যুগত আঁরা উস্তাদ দেইলে ডরে মরি গেই। এই যুগর ফোয়া উস্তাদ মারের দে রে। তোঁয়ারা বড় ভালা ফোয়া জনম দঅ দে। শরম ন লাগে না? শরম হায়া আনো না। মাঝেদি গুরা গরি এক্কান মসলা হই, দরকার আছে। বেঙ্গুরা চিনো না ইন্দি বেঙ্গুরা? আল্লামা ফুরকান সাব, নঈমী সাব হুজুর উস্তাদ। তে ইবে বুখারী মুসলিম ফরাইতো। স্বর্ণ মেডেল লই ফাশ গইজ্জে ইবে, স্বর্ণ মেডেল। তে ইবে আবুল ফসিহ, আরবি হতা বেশি শুদ্ধ গরি হইতো। তে ইবে যিত বইস্তো, সারি তলে ইন্ন বইস্তো। ইবারে স্পেশাল এক্কান চেয়ার টেবিল দিতো অফিসত। ঘন্টা গরি আইয়েরে বল ফেলে খাইতো দে কি জানো নি? উগ্গা ফিঁয়াজু। ফিঁয়াজুর বড় অউশ। তো ফিঁয়াজু খার। সাদি, মাইয়াফোয়া উগ্গা, ফোয়া হোলত লইয়েরে এক ফাটি আইস্যে। মরদফোয়া উগ্গা, এক ফাটি লই আইস্যে। হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি দে। না, হদ্দে বা, অনরা হত্তুন আইস্যো? মইশখালী ভাষা, হুজুরর বাড়ি তো মইশখালী গরুকাড়া। কুতুবজোম হয় ইয়ানরে। অতু, অনরা হত্তুন আইস্যো? হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি। ওমা, এডে বেং বিয়াগ্গুন গুরা নে? বিনসে গর দে হত। আরে মুহাক্কিক আলেম। তো কেল্লা আইস্যো? হদ্দে হুজুর, এই ফোয়াবার 3 বছর বয়স অইয়ে। এই মাইয়াফোয়ারে জামাইয়ে ছাড়ি দিয়ে। তে আঁরা ফতোয়াল্লা আইস্যি দে হুজুর। হুজুরে হত চোখ কাডি থাকি, হত আল্লাহর অলি। হদে বা, মাইয়াফোয়ার বাফত্তু ফইসা কড়ি কেন আছে? হদে হুজুর, কোটি কোটি টিঁয়ার মানুষ। ফোয়ার বাফত্তে? হদে ইবা কোটি কোটি টিঁয়ার মানুষ। হদে নে, হদে। আচ্ছা, তই বিয়ার সময় কেন কেন গরিবো? হদে হুজুর, 7 দিন ভর উডান গাডা তল ফেলাই দিয়ে দে নাচাই দি। ব্যান্ড পার্টি নাচাই দি 7 দিন ভর। তো বিয়ার হদিন আগে, হদিন ফরে? হদে হুজুর, বিয়ার আগে 3 দিন, বিয়ার ফরে 4 দিন। উদা নাচাই দি, উদা নাচাই দি, উডান গাডা তল ফেলাই দি। হুজুরে হদে, আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? হদে হুজুর। হদে বিয়া তো ন অয়, তালাক হত্তে অইবো? বিয়া তো ন অইবো, তালাক হত্তে অইবো? তালাক অইলে বিয়া ন ফরিবো না? হদিন জেনা অইয়ে দে এরি। 3 বছর, 4 বছর জেনা অইয়ে। তই হুজুর ইয়া কেন অইবো? হদে কেন অইবো? তোঁয়ারা হাজুর লই আইয়ো গই, আঁই সুন্দর গরি উজু কালাম বানো, আঁই নতুন গরি আকদ ফরাই দি। হারন ইউন একে অফররে বিয়া দেওয়ানো জায়েজ নাই। উগ্গোর লগে জেনা গরি ফেলাইয়ে দে, অইন্য জনরে বিয়া দেওয়ানো জায়েজ নাই। আঁই ইউনরে নতুন গরি আকদ ফরাই দিম। রাজি আছো না? হদে হুজুর আছি। তো এই ফোয়া, হদে ইবারে আঁই 6 মাস গর্ভবতী ফাইতাম, তইলে এহন বলতে ওয়ালাদুল ফেরাশ কইতাম, ইবা এহন বলতে এই, মানি বৈধ ফোয়া কইতাম, ইবা এহন, ইবা অবৈধ সন্তান। ইন বুঝো নি? একবারে আকদ এক্কান এক সপ্তাহ আগে দি, মসজিদত, খানাকাত, দরগাত, তারপরে এক সপ্তাহ পরে এই রাইত 3টা পর্যন্ত ক্লাবত মাঝে মাইয়াফোয়া মরদফোয়া ধাক্কা খঅ দে, গিট্টা দি দি, অলইদ্দা ঘর, অলইদ্দা পোশাক, ফোয়া অলে মাইয়াফোয়ার পোশাক ফিন্দি, ইন্দি ইন্দি এক্কান দেয়া চলি। দেখতে হডিল্লা লাগে, বিশ্রী হডিল্লা লাগে। ওটা মুসলমানর ফইজ দে, মুসলমানর কাফের অলরে অনুসরণ অনুকরণ গরস। তোরাত্তুন ভালা ফোয়া হত্তুন অইবো? এতাল্লাই ভালা ফোয়ার চেহারা দেইক্তা ন। ভালা ফোয়ার চেহারা আর বদ দেইক্তা ন। হ্যাঁ, ইল্লা মাশাআল্লাহ। কেউ যদি এই ফিদ্দরি সুন্দর গরি শরীয়ত মজিম আকদ দি, শরীয়ত মজিম চইল্লো, আল্লাহর ফজলে তোঁয়াত্তুন নেককার, পরেজগার, এন ভালা ফোয়া অইবো দে, কইলজা ঠান্ডা গরি ফেলাইবো, দেইলে চোখ জুড়াই ফেলাইবো, গুষ্টির ঐতিহ্য রক্ষা গরি ফেলাইবো। আঁরারে দিলেও দঅ গই, ন দিলেও নাই। এহন ইন গরিবার টাইম আর নাই, 43 বছর ওয়াজ গইল্লাম। এহন আর টাইম নাই, শরীর ন জারের। তবে শিক্ষা দি যাইদ্দে, জীবনত বিয়া শাদিরে পবিত্র রাইক্কো, অপবিত্র ন গইজ্জো। কিছু হাসি খুশি গইত্তো মনে হইলে আকদর আগে গরি ফেলিয়ো। আকদর আগে কিছু হাসি খুশি বৈধ দিয়ে শরীয়তে। আকদর পরে আর ন। ইন ইমাম অলে মসজিদত গম গরি হইবেন খোয়াইশ গরি। হত্তুন হদে সরি যাইবো গই। সালাতুন ইয়া। ওয়াইন কি দিয়ো দে? চা দঅ না খোয়াইশ গরি। আঁরার হষ্ট নি হনো? রং চা দঅ না, দুধ চা দঅ, কান দঅ না। এবার আঁর ওয়াইজত আঁই ফিরি আই। এই মাঝে মধ্যে ফোয়ালর যন্ত্রণা উডিলে, আঁত্তে হতা ইয়ান হঅন ফরে দে। এই যুগর ফোয়া কেন এডিল্লা বাঁদর? অবুক, অবুক আশ্চর্য। সালাতুন ইয়া। উস্তাদ অল এডে যারা আছে, বুঝলে, ক্লাসত হনো শান্তি ফাই নি। ছঅল চরানোর ডইল্লা ওই মাথা যাইলে ইন্দি উজোর গরে, এই মাথা আইলে উন্দি উজোর গরে। আগে দে খোদা, খোদা, সরিয়ান কাজ শেষ গরি দেছো না। আগামী 31শে ডিসেম্বর যাইয়ুম গই। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে। কি ফোয়া ফরাইতো? আইজকাইল্লা ফোয়া ফরাইলে মুলই বার বেহেস্ত যাইবো দে ন। আঁই বেহেস্ত যাইবার নিয়তে ন ফরাই, এহন দি তোরারে ফরাইদ্দি, সরকারত্তুন হত্তা টিঁয়া খাইদ্দি। আইয়ুন, আঁই কি হই উনন। একটা ফোয়ায় ফন্না ন ফরে, ইস্কুলিয়া ফোয়া, মদরিচ্ছা ফোয়া। মাইয়াফোয়া যিন যায়, মাদ্রাসাত অক, ইস্কুলত অক, ভালা লেখাফরা। রেজাল্টর মাইদ্যে ইতারা মরদফোয়াত্তুন আগদি। ইয়েনে, হনে কিয়ার ঘরর মাইদ্যে যদি ওয়াইফাই থাকে, ইতারা চাইরোডি বই বই উদে গুত্তন দে, উদে গুত্তন দে, উদে গুত্তন দে। এই কাণ্ডত চোখ হাবি ফেলাইবো, হাবি ফেলাইবো, গুরা হালে আঁধা অই থাইবো দে, বউয়ে লাইত্তে বিয়ুনরে। চোখ হাবি ফেলাইবো ইউনে। আইয়ুন আঁই কি হইর? সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শোয়াত আজান দিবার টাইম অইয়্যে, এর আগদি গরি এমন এক দল গলি গেইয়্যে দে, গোডা ঘররে নূরে আলোকিত গরি ফেলাইয়্যে। নূর চমক মারের গোডা গির্জার ভিতরে। ডাক দিয়ে, "ও হুসাইন, ও হুসাইন, এবার চোখ দুনো খুলি ফেলো। তুঁই মার লই গুস্সা অই আছিলা, বাফর লই গুস্সা অই আছিলা, ভাইয়র লই গুস্সা অই আছিলা, আঁর লই গুস্সা অইবা দে এডিল্লা আচরণ, না না, আঁই তোঁয়ার লই ন গরি। কারবালার মাঠত তোঁয়ার গর্দন শরীফর উদ্দি তলোয়ার চালার দে খলি বিন এজিদে, তুঁই হল্লা তুলি ফেলাইতে লাইগ্যো দে, এই যাইয়েরে আল্লার হাছে কান্দি দি, আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। আল্লাহ, তুঁই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। এইল্লা হই হই কান্দিলাম, যেই মুহূর্তে তোঁয়ার সের মোবারক টুকরা গরি ফেলাইয়্যে, আঁই রসুলে ভাগ গরি বুগত লই বেড়াই লইয়েরে ময়দানে কারবালাত গরি খাইলাম দে, তোঁয়ার রক্ত আঁর দাড়ি মোবারক লাল গরি ফেলাইয়্যে। হুজুরর একজন বিবি 61 হিজরির ফর ফইয্যন্ত বাঁচি আছিল, নাম অইয়্যে দে উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা। ইবা বলে ফেরেশান লাদ্দে, মহরমর 10 তারিখর দিন ফেরেশান লাদ্দে বেশাবেশি, তই দেবালত লই এলান দিয়ে দে, এডে ঘুমাই গিয়ে। এডে খাবত দেখের দে, নূরুন নবী বেড়ায় বেড়ায় কাঁদের, চেহারা মোবারক বালু এদ্দে মেডিয়ে মিয়ে গিয়ে, ও রক্ত লাল অই গিয়ে। ফাসাল্লাম ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনর আজিয়া এই অবস্থা কা? হুজুর, অনর এই অবস্থা কা? তই হুজুরে জোয়াব দিয়ে দে, শাহিদতু কতলাল হুসাইনা আনিফা। ও বিবি, এইমাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে, এইমাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে। এতাল্লাই আঁই আঁর নাতির সের মোবারক লইয়েরে গরি খাই দে, এতাল্লাই আঁর চেহারা রক্ত অই লাল অই গিয়ে দে। মেশকাত শরীফর হাদিস। শাহিদতু, আঁই উপস্থিত আছিলাম কারবালাত। ও বিবি, আঁর নাতিরে জরাই দে, তাই মদিনা শরীফ ন, তাই কারবালাত উপস্থিত আছিলাম। বড় গরি কও সুবহানাল্লাহ। শব্দ ইউন ওয়াবি অলে ন বুঝে। মেশকাত শরীফ তো আগাগোড়া ফরে। মেশকাত শরীফ আগাগোড়া ফরে। মানাকিবে আহলে বাইতর ভিতরে হাদিস শরীফ ইবা আইন্যি, এবারত ইয়ান এডে আছে। তা নাতি, আঁই তো তোঁয়ার উয়ারে সবসময় সদা সর্বদা থাকি। নাতি রে, তা কিয়ামত পর্যন্ত তুঁই আঁই নবীর নবুয়তর চোখর সামনে। নাতি, ফুলসিরাত ফার গরিবে দে তোঁয়ার সর্দারি। নাতি রে, জন্নতর মাঝে তোঁয়ারার সর্দারি চলিবো। আঁই তোঁয়ারারে জন্নতর সার্টিফিকেট দিয়ে আইস্যিলাম। ইন্নাল হাসানা ওয়াল হুসাইনা সাইয়্যিদা শাবাবি আহলিল জান্নাহ। বড় গরি কও সুবহানাল্লাহ। চোখ খুলো। আর চঅ। এন হইতে ইমাম হুসাইনর চোখ মোবারক বলে খুলি ফেলিয়ে। নুরুন নবী যে চাই লইয়ে, নবীয়ে সোয়াগ গরি গরি এনে চোখ বেড়ে বেড়ে চুম মারের দে, চোখ বেড়ে বেড়ে চুম দের দে। তই হদ্দে, পাদরি, তুই আঁরে এত সুন্দর গরি সাজাইস কিল্লাই? তুই আঁরে এত সুন্দর গরি সাজাইয়েরে তোর গির্জার মইধ্যে রাইক্কস দে। তুই আজিয়া আঁর নানাজান রসুল আঁরে চাইবাল্লাই আই ফেলাইয়ে। আঁর আম্মাজান খাতুনে জান্নাত আইস্যে। আঁর আব্বাজান মওলা আলী শেরে খোদা আইস্যে। আঁর ভাই ইমাম হাসান আইস্যে। তই আঁইও যেত্তে তোর এডে পঞ্জতনে পাক, পঞ্জতনে পাক, তোর এই ঘরর ভিতরে যেত্তে ঢুইক্কে, তোর গির্জার নাপাক নাই, তোর গির্জা আজিয়া আল্লার ঘর মসজিদ অই গেইয়ে। তোর গির্জা ইয়ান কি অই গেইয়ে? মসজিদ অই গেইয়ে। আর এই মসজিদর রক্ষণাবেক্ষণ তোত্তে গরন ফরিবো। আঁই তোরে কি দিতাম? আঁর তো তোরে দিবার মতো কিচ্ছু নাই। এক্কান দৌলত আছে, ইয়ান আঁই তোরে দির, ইয়ান টিঁয়া দি কিনি ন ফারে, ইয়ান অইলদে দৌলতে ঈমান। তুই আঁর লয় জবানে জবানে ফর, আর আঁর নানাজান রসুলর নূরর মিক্কা চাই থাক, আঁর লয় ফরি দে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফরাই দিয়ে, বেঈমানরে ঈমানও দিয়ে, বেহেস্তর সার্টিফিকেট দিয়ে, নবীও দেখাই দিয়ে। সুবহানাল্লাহ। পাদরিয়ে নবী দেইক্যে না? পাদরিয়ে পাঞ্জাতনে পাক শরীফ দেইক্যে না? বেহেস্তর সার্টিফিকেট ফাইয়্যে না? বস, ইয়ান তো 20-50 বছইজ্জা দুনিয়া, 60 বছইজ্জা দুনিয়া। এত্তুন যঅনর ফরে কবরর মাঝে যেত্তে শোয়াই দিয়েরে আই ফেলাইবো। এ কারবালার মাহফিল গইজ্জে দে ইতারা, দূর দূরান্তরত্তুন আইয়েরে কারবালার মাহফিলত সেট্টা ফারি বই থাইক্যে দে ইতারা। এই কারবালার মাহফিল ইয়ান অইবাল্লাই প্যান্ডেল দিয়ে দে, মাইক দিয়ে দে, বিভিন্ন টিঁয়া ফইসা দি, এই ইয়ানর আবার প্রস্তুতি লইয়ে দে। ইতারা যখন মরি যায়, কবরত শোয়াই দিয়েরে আই ফেলে। বাবানে মফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন, বেহেস্তল্লাই দুইয়ান দরজা খুলি দে, ফেরেস্তা অল আইয়েরে বেহেস্তল্লাই দুইয়ান দরজা খুলি দে। এত খুশবুদার বেহেস্ত, এত সুন্দর বেহেস্ত, যার হনো তুলনা নাই। চাইবাল্লাই গেইয়ে দে, পরিদর্শন গরি, আবার কবর উজু আইবার রাস্তা যেত্তে ফাইয়্যে চলি আইস্যে, আইয়েরে দেখের দে কবর ন চিনের, বেহেস্ত যেডিল্লা, কবর বরাবর এডিল্লা। এনে আইয়ন দন হইতে, আঁর বাফর কবর উদ্দে, বট গাছ উগ্গা উডিয়েরে চিবি ধইজ্জে, আম গাছ উগ্গা উডি চিবি ধইজ্জে। আঁর বাফর কবরত বর্ষা হাইল্যা ফানি বেগ্গিন গলিয়েরে, কবরত ফানি ভুতর আবুডুবু খার। কসম বিল্লাহ। তোর বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়ে দে, সব সময় দ্বীনর ধর্মর হাম, সব সময় দান সকাতর হাম গরি গেইয়ে দে, তোর বাফর কবররে আল্লায় বেহেস্ত বানাই দিয়ে। যদিও বা তুই উদ্দি আম গাছ দেখর, ফানি দেখর, ভিতরে ইবা বেহেস্তত বসবাস গরের। ইয়ান হাদিস শরীফ, বাবানে মাফতুহানে মিনাল জান্নাহ। বড় গরি হঅ সুবহানাল্লাহ। আর যারা ইনির ইনকার গইজ্জে, এডে দ্বীনর মত ফইসা খরচ ন গরে, যারা ভালা হাম ন গরে, তারা মইল্যে বাবানে মাফতুহানে মিনান নার, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিবো। দুঁরিয়েরে যেদ্দুর যাইবে এদ্দুর আগুন, ফিছে আইলে আগুন, সামনে ফিছে আগুন ছাড়া আর কিছু নাই। মওতল্লাই তৈয়ার অন দরকার আছে না নাই? ওবা, মওতল্লাই তৈয়ার অন দরকার আছে না নাই? আর এই মওতল্লাই তৈয়ার অইলে কতন কৌশল আছে। আঁই যদি এহন অনত্তে এক্কানি জমিন খুঁজি, অনে দিত ফারিবা না? ফাইত্তা না। আঁই যদি 1 কোটিও টিঁয়া খুঁজি, অনে দিত ফারিবা না? কিন্তু অনে সারা জিন্দেগি ভর 10 টিঁয়া, 20 টিঁয়া, 25 টিঁয়া, 5000 টিঁয়া, 10,000 টিঁয়া, 20,000 টিঁয়া, 50,000 টিঁয়া, গত ন লাগে ফান, হষ্ট ন অয় ফান, তোরা, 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 তোরা দান গইজ্জো দে। আল্লাহ বলে হঅ দে, ও ফেরেস্তা, এই দান গরর they in আঁই কুদরতির ডান হাতে লইর, এই চা, আঁই লইর, লঅনর ফরে তোরারে দির, তোরা নিয়েরে ইয়েনরে সামালি ফেলা, এন ভাবে বাড়াবি দি, কিয়ামতর মাঠত 10 টিঁয়ার সওয়াব ওহুদর ফাআর বরাবর, ওহুদর ফাআর বরাবর দিয়ুম দে। বড় গরি হঅ সুবহান। তাল্লাই দানি, দান গইল্যে বলে খোদার গুস্সা ফানি অই যাইবো। দান গইজ্জে মাত্তর খোদাত্তু গোস্সা ফানি। অনর খোদা গোস্সা, হালিয়া গাড়ি দি এক্সিডেন্ট গরি দিবো। অনর খোদা গোস্সা, দুশমনর গুলি দি মারি ফেলিবো। আজি যেত্তে দান গরি ফেলাইয়ো, ইবা 2 টিঁয়া, 2 টিঁয়া। আল্লাহর গোস্সা ফানি গিয়ে। এতাল্লাই আঁর মুর্শিদে করিম হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব সাব হুজুর, তাহের সাব হুজুর কেবলা, আঁরারে ঘরে ঘরে, ঘরে ঘরে দান বাক্স দি, ফজরত বাইরে তো 2 টিঁয়া দি, বেশি একবারে হম ফাইল্লেও 2 টিঁয়া দি, এক মাস বাদে খুইল্লে ওরে 1000, 1500, 2000। কি সুন্দর এক্কান দান। আচ্ছা, গরু তোয়াইতাম ন, মহিষ তোয়াইতাম ন। এই এলাকার মানুষর খবর ফাই দি, এই এলাকার মানুষ এই মাহফিলানরে এত বেশি ভালোবাসে দে, ইতারা যে যেদ্দুর ফারে এদ্দুর টিঁয়া ফইসা দিয়েরে এই মাহফিলান গরে, তারাত্তু 2-4 লক্ষ টিঁয়া শর্ট অই যাগই। প্যান্ডেলর লাই, মাইকর লাই, মুলুইর খরচর লাই, এই হিসাবে কিছুটা আগ্গুই যাইবার লাই আঁই এক্কানা গরি আট্টাইন্নুম দে। এই পেয়ারা রসুলে চাইর অইয়্যে, ইমাম হুসাইনে চাইর অইয়্যে, এই আওলাদে রসুল অলে চাইর অইয়্যে, ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়, নবী বেশি খুশি অয় মাহফিল ইয়ান গইল্লে, বড় গরি হও সুবহানাল্লাহ। আর এই কারবালার মাহফিলে মানুষর অন্তররে যেডিল্লে ঘামাইত্তারে, কারবালার মাহফিলে মানুষর চোগর ফানি যেভাবে ফালাইত্তারে, দুনিয়াত হনো ওয়াইজে ন ফারে। সুবহানাল্লাহ হও। ইমাম হুসাইনর প্রেমত আঁরা যদি হুসাইনি বুলি মনে গরো, হুসাইনর লাই বেহেস্তত যাইতে চঅ, হুসাইনর লাই ফুলসিরাত ফার অইতে চঅ, তইলে আঁই দাবি গইজ্জুম দে, এই প্যান্ডেল, মাইক, আগামী বছরর প্রস্তুতির লাই আঁরে 50,000 টিঁয়া বেগ্গুনর আগদি, হনিক্কা যদি তৈন্য থাকন, আত তোলো, আঁই অন্তরত্তুন নারায়ে তকবির হইয়ুম, এই হাজার মানুষ বেগ্গুনে আমিন হইলে আঁর খোদা দোয়া কবুল গরি ফেলিবো। মাশাআল্লাহ, মাশাআল্লাহ।